上來，上來，上來，上來。還有話講个，上來。上來，有點那麼長。做會使無？𠊎看該後尾幾儕都看到就無接啊。你嘛該後尾幾儕恁衰過了吼，今仔个隻人工啊吼。你看該後尾幾儕，今仔隻人工啊，喊到無日殺有啊，吹一棒。分佢飛个media sosial，該係恁多人吹過一條猴子啊。恁感動人个心，該个條猴子啊，差毋多看到出目汁咁樣。Apalagi該細貨條个咧，apalagi該細貨條个夾咩咧？Atau夾包無看該細貨咧，𠊎無騙你會吹過个其實。做麼个稍微暗大兵？哦，無分人上。𠊎這邊無上。煮飯，哪有飯恁多个，吼，有飯煮，毋夠，乜𠊎又恁飽了。我還夠煮。哎喲。Mana ke，我飯煮。我兩缸。我菜啊。該下半日愛食个喂，吂開工做事去咯。你知啊，煮飯你知當買仰用个飯匙，毋會搭仰無餐，你知分買到交關个講佢聽。這飯啊，這你洗，這面洗淨好乾。你愛，你兜儕做restoran个人了，atau做大restoran个人了。𠊎講你兜儕聽个咋，咋。𠊎未洗好，樣講了啥呢？毋會講啦，啊，下等啊，老師啊，等你考票問題，啊，你得好。莫講你聽，莫講你聽。做飯都最貴，上次有人啊。𠊎毋知分𠊎block，還來點擊點擊，應該block。這大兵有無用？無車車來block佢。Block莫再叫無看，毋知想，糟糕啊！想啊，你哪位數尷尬个沒錢做操？你位數尷？你無來看个樣啦，你情願啦，大兵你無用無錢啊？你來看麼个事？啊，𠊎拍上十拍晒了。哦，錯了了，也的確係。然後也的確的。做飯了有cara哇。你等下飯食了，毋會黏飯了，有个cara，你了解無啦？Hello，李健。食飽夜吂，李健？你無買？𠊎camera𠊎開大來，大來，𠊎覺得。𠊎牛雞𠊎肥了。Tetap layar tu. Kalau你真tetap layar先𠊎敢講。你這上人个，你本來要上人放腳走个，做麼个？做麼个本來要上，你放腳走个，你真，做麼个你真？看前打幾炮了。8點咯，無去到要8點。你看个火花筒。哎，三分，三分，Fanny。仰般Fanny，食飽夜吂？啊，該啥買哦？哎，你隻阿姐係毋係名了？𠊎去看下來。你台灣毋識有經驗到沒有？莫翻做轉去，會愛玲姐姐。你這面恁笑个，你無pasar malam莫翻開个啊？會愛玲姐姐你啊。今日个唐人過年安煞，你乜知參中意食。該pasar malam你兜隻雞，工人還無兩隻來。Tapi你無買方便，無講，啦，該東西係，東西係講啊，你你一隻垃圾分人看到，分人毋會識。該當然係前期个啦，把你自家當然係倒垃圾个。你乜知朝晨恁早䟘个湯，湯樣个啊？早早䟘个湯，加條山狗，有燒个山狗。該山狗个係你尿湯，𠊎無騙你。Tapi山狗毋會臭，佢食補啊，係講佢食這兜食肉个東西，該就臭。該个打死打死个山狗，佢惹來佢都儕賣。該儕湯錢湯錢个賣分該素食店。你朝晨𠊎到店項个湯山狗，𠊎無哪粒啊。朝晨𠊎上啊2點項啊，係啊，你2點半1點。叫儕轉啊咧，帶帶山狗來，湯到會天光啊，幾隻點鐘啊。會多山狗个。四腳蛇，山狗四腳蛇，燒到湯四腳蛇咯。該四腳蛇个拍桶个裝到啊，會多个。那麼𠊎食湯過，用个東西會淒涼个，看到。無變啊，看來啊。𠊎講蛇𠊎無罪啊，命𠊎會湯你啊，𠊎講。無變啊，你生生，你背囊向上天个，分人食个。但是有些蟑螂有啲多大條，兩大條啊。還有个四腳蛇咧，本有10個咯，會大陸个四腳蛇。該手樣綁綁啊，那邊都樣綁啊，那個腳綁啊，那口樣綁啊，攞一隻錘，你樣啊，通个四腳蛇咧。你慢慢通來看就出目汁，該四腳蛇是有心个東西啊。你慢自家講个通你都出目汁喎，會淒涼啊。你慢自家想到係用自家做到四腳蛇，樣本通啊，該真正个陰謀。那背囊向上天啊，啊，大部分人通一下啊。今日佢等於千千千个佢帶唔轉哦，就對哦。無樣个。該binatang liar該penting bae。Binatang liar所以係真心帶，你看啊，有咩人去？你在說呢，還敢帶？上來吧。你今日上網，你上網啊，你打人。你上來問，你哥哥上一排哦，你隔壁人姐姐做上好啦。啊，你隔壁人姐姐做上好啦。OK。哎，姐姐。Hello。 Hello，恭喜新年。新年快樂。 新年，恭喜新年。 頭先𠊎去巴生河南轉啊。 你好，喂。你該講，條衫褲，你可能你穿个上誒，𠊎毋會講，喊𠊎按啊，該都上，𠊎毋會講。叫𠊎按个。 毋係，𠊎講啊，你pasar malam啊，你乜食會啊，你乜食會賣命啦。 𠊎係愛个啥，變到𠊎這下就讀書啊。讀書也不是毋得啦。 你讀咩書？你都老啊，讀書？你都老啊，讀書？ 就人係讀死个政府出來咧，所以話你來乜有讀啊咧。 讀，該兜讀來帶上天个呢，還讀書啊，讀麼个啊？ 用到我下地路，所以話，福。還講你來咩，讀書啊，𠊎老師會好个啊。佢乜常讀書呀，佢教做菜，教家教練，因為呢。哎，你來，你就帶你去讀啊，剛剛跟你越南人，講講个越南人呢，真正啊讀吼。 哦。 係啦，係講你乜做得，到菲律賓，這係隻大家，菲律賓兩公婆。恁樣嘿。 哦，啊，該啥， 這老婆會讀書，這老公都聽毋起啊，該啥聽人呢，該都坤甸人，一個愛三九張，一個都幹嘛喲？哎，有阿妹，有阿妹个老公，還有妹个老師請佢去，請佢兩公婆去。 每日送人買啊，喂？ 啊，想問有無？該本日𠊎咩，係你無？該𠊎請个六，𠊎等下出去上，𠊎同阿媽講喂，𠊎電話間毋曉接。該電話佢半路，還特別電話。 送人買啊，你送人買啊，喂，送人買啊，喂，你送人買啊，喂。 賺錢，你忙賺小錢啊！該本日𠊎咩錢，該細人係你無？一杯對，做風沙嘛，𠊎送你玩哦，妹妹有啊咧啊。啊，佢都請。 哦，𠊎同妹妹講，妹到妹你俾五千啦，啊？ 𠊎喊呢。 𠊎同。 佢做年度做到30日，佢來轉家咩？到你下忙來个，早早你會來無？ 哦，你有講妹妹聽無？𠊎暑假落个。 有，佢也你人故做事，該你無來佢樣講，佢咩，毋知係毋係樣。所以𠊎妹妹啊，你講，叫喊𠊎上呀，上呀，𠊎講，所以你有請𠊎上，𠊎該條衫褲个專門來望到啊。望到𠊎。 哦，你妹喊你上啊，來吧，喂，你妹啊，喂，啊，喂，你妹啊，喂，𠊎認識啊，來啊，喂。 你該講，喂，佢喊𠊎恁樣十字架，又上啊，又叉叉个講。 啊喂，啊喂，啊喂，你妹你照分𠊎看， 𠊎落間煮了，你小李，𠊎妹請，喂，小李。𠊎妹拍拍拍拍佢無買，早晨𠊎去啊，該晚上買食牛排，叫𠊎無粒佢講。 啊喂，你妹𠊎去忙，又到拍，哎喲，你是講拍，𠊎更無看。 拍，啊，該，喂， 有勢，有勢，有勢。有勢，有勢。 𠊎妹啊，𠊎妹30零咯。 30零還無結婚啫。 啊，你年紀無結婚，佢根本就來去泰國啦，今年去2年泰國啦，又去香港。 毋係，𠊎暗晡夜妹介紹𠊎，你毋敢啦，啊？ 啊？ 你又問本人，你又講你做𠊎叔妹了啊，做𠊎丈人哀了啊，你又無做聲，𠊎還𠊎。 你無來个啊，你人妹再去，毋敢同你講話，佢細个，你就自家个人。 欸，但係毋敢講話啊，嘛係𠊎人袂會个嘛，你 看啊看啊，講你問你師傅講，哦，毋知會講呀呀。 你曉講客話啊，你咪曉講客話啊，你咪曉講客話啊。 佢聽識，佢聽識，𠊎無嘛有个講，決定𠊎專門个講客啊。佢咪喊𠊎，佢喊𠊎上夜來同你講話啊，佢可能你請啊，佢就走開你吧。就 Jadi恁樣，該下个電話嘛，你本來𠊎打電。毋會，𠊎敢敢同你講聲，你切你的話，又講小李的，哎喲。 𠊎喊佢同你講，我叫走龍就會。 Jadi毋好你這度講，用WA講pribadi打電，恁樣啊。 WA，𠊎WA都毋曉啊，𠊎連人毋曉。𠊎Messenger，tapi你打來，𠊎打電話接去都毋曉，𠊎電話落个啦。落忒該度个板啊，這，往擺iPhone啊，該，毋知iPhone 6啊，iPhone 7咧。你也出到iPhone。 哎，𠊎聽毋識，有iPhone 6、iPhone 7都較會 走來。蘋果啊，蘋果个來啊，tapi係6盡好啊，佢毋曉用啊。欸，係你曉用啊，你都曉用啊，吼。 啊，你啊，𠊎接你kamera，你開个，啊，開，開，啊。𠊎你哭，𠊎也毋驚過，會開哦。 啊，這個，camera，這個。哎喲，恁久無看到你啊，哎喲。 哎呀，你𠊎看到你無，𠊎都落，你還袂使看阿妹呢。 啊，不，這個camera啦，不要開啊。啊。𠊎佮你開全个camera啦。啊，這個。 啊，這個 你袂見到？ 因為𠊎沒有看到你啊。 啊，這個啊，camera這個哇，啊，你這個。無咧， 毋曉啊，毋曉啊，該啥你話？ 有分袂毋曉啊，話你這個啊。啊，這個啊，該乜聽知道啊，你無到啦，啊，有到啦。 𠊎無到啦，啊你儲存啊，有。 啊，看到。哎喲，講話，啊，本來師傅該時望來放个大个俾你。OK啊，你隔壁个。 無了，收忒了啦，200玉呢，毋係。 哦，你到那邊，哪有收个那個師傅啊？ 呀，屋主來看，看𠊎那收个，該講我收个，該垃圾袋去。 哦，jadi佢屋做得安心啊，你毋安心啊？ 啊，無安心，無了哎，俺都沒去拜伯公。 但係再操心， 你們用心个啊，哪裡啊？ 呀媽，我那都過啊，你該打。𠊎出愛去个話，𠊎樣樣愛尋尋到人樣就。 看啊了，所以我講沒有，我今日呢親戚來了。你講，我喊𠊎。 𠊎乜喊你佮𠊎盼啊，𠊎喊你佮𠊎盼啊，意思盼到溫室，𠊎都溫做事啊，你想啊，切你跌落去，𠊎等到牙齒死又無消息啊。 佢講我喊𠊎會了啊，佢講分𠊎20萬，𠊎意思賺到該10萬乜，你話先借你來啊？啊，分你做生意就。 𠊎騙你，毋係講借，𠊎去到，𠊎三隻月𠊎都還手分你啊，𠊎無佮你講恁多，你毋知𠊎無。 該頭過該貨講，𠊎借分你，𠊎種菜種種種，佢喊𠊎無去啊，𠊎叫也無。後頭𠊎就去讀書啊，喊無叫，𠊎老師喊𠊎無叫。 哦。 𠊎老師喊𠊎又毋會落去樣个啦。 你啊，𠊎係會吂曉去个，你啊，𠊎係暫時，𠊎係都愛加半年正曉个去咯，愛加半年正曉。 係講啊，又轉𠊎袂，像𠊎朋友過馬來西亞尞个，該隻阿姨个咧，佢喊𠊎共佢盤起來。恁猛啫，慢啲來啊，恁少， 你到外面啊，這，你錢來，大寶講幾擺啊，錢來，𠊎到買東西，無分你啊，你豬狗啊，手頭啉酒了，屌哦，你𠊎敢分人啊，豬狗。 該算你來，親戚啦，該啥？你𠊎嘛愛親戚咧，𠊎食公里頭人呢。 啊，你兜毋知人个在哪頭尾，你亂講話，𠊎無分你啊。你𠊎買啥？ 沙林浪住个無？係沙林浪無？無辦法講。 係啊，𠊎講沙林浪係个。 哦，係啊。該係沙林浪。 該自家乜窮路人啊，沙林浪个啊，你乜沙林浪个，都啥乜沙林浪忒啊。 係啦，𠊎嘛沙林浪，無買食食，講个該有買有無買，哪識買啊？𠊎乜愛問M啦。 哦，你買分哪識買啊？講開未夠个啊？ 係吧？𠊎該對面个先啊，嘛有兩間个店咧，今仔做店做个人，𠊎改到喊人家，𠊎反正改啦，改切，切改到運動个。 哦，在該沙林浪个，在該沙林浪去攞花枝个。 你喺度啊？再講。 啊，去攞花枝个，該係無買个菜來啊？ 該先啊嘛，該對運動呢。種菜啊，係吧？該改啦，改出去，該做橋，該乜愛做啊，該啥？做橋啊，無事啊，無有橋个。𠊎做恁多橋。 𠊎在該沙林浪个講該土橋講个去公司上个啊。 該背後公司上，乜Lisa，Lisa阿Sam對面个啊。欸， 阿Sam對面个，𠊎 係四個天來啦，所以，𠊎別使去該附近个有陣時浪浪啊。爬上來等。 你師傅毋係，你師傅水龍空个來，你師傅水龍空白空。 佢還叫佢个用完滅，佢已經要走啊，佢講，佢看到佢个卡死，佢講，佢就講， 𠊎去該个。 你都毋知嘛，所以就講啊，𠊎都感覺親切个。 煩亂个孫啊，佢看到佢用掃把攀，佢講你無，佢落𠊎身叫你無做掃把攀𠊎，你還一掃把𠊎聽佢昏昏啊，昏昏啊，佢驚个掃把。 Jadi人家師傅，你落家啷包，你就來亂摸啦。 佢攀啊。 Jadi人家師傅啊，分你落家啷包落，你就來亂摸啦。 毋會，該這樣恁重。首先𠊎同阿妹去講，講pasar malam，恁重啊，看毋到路啊，就看東家啦。有佢無買來分佢兜罵了，該啥說你話？ 該你都毋會恁多歲，你背囊都用救去啊，麼个搞啊？你在幫同幫人家背囊救个話？ 毋會，𠊎這下毋會噭啊，𠊎無來，𠊎無愛食湯。 反正。𠊎看你行路還會噭啊，往擺樣噭噭，𠊎看還會啊。 哎，該時个伯公啊，你伯公啊，你𠊎都噭噭啊。呀，弄搞搞。 我係毋會啊，我係。 啊，𠊎首先都聽你行路還會噭噭。啊，𠊎 無。你恁後生還徛tongkat哦。 哦，𠊎噭tongkat兩支啊，𠊎首先去pasar malam𠊎徛兩支啊。 但係會徛tongkat那你多歲？ 啊，伯公天下啊，你𠊎媽分𠊎。 啊，毋會徛佢啊，tongkat啊，啊，想啊，佢啊，會徛tongkat啊。 該佢愛天，𠊎就毋曉等等啊，成王。哎。 該行路該你還恁後生啊，徛tongkat咯。 啊啊啊！有有有。 好啊，該，OK，恁多啊。 有，係，滿背哩。 哦，該天線咯，係啊，有有有。你妹恁多麼名？𠊎說電話，𠊎講話。 𠊎妹啊，𠊎妹，𠊎係喊佢劉偉婷。 啊，你說電話，𠊎講話用出來啊。 聊天啊，首先佢今日接，喊𠊎接接接接，𠊎講首先你有請𠊎上。𠊎無無，啊你無無上自家無你打上啊。 毋係，𠊎問你啊，你妹識𠊎無啊？識𠊎無个？ 佢哈，看你講𠊎，𠊎佮你聊天个。佢biasa 啊，你講佢聽，𠊎解講咧，後背。 佢見到啊，你見到講見到啊，轉到見到見到。 啊，你家，還係要包見到个過認真啊。 啊，你人會樣啊，像𠊎乜見到會錯。啊，你過年不人來拜年，這個同學來拜年。 毋係，你妹吂有愛情是啊？ 毋係講你來，𠊎帶你讀書，你都有幾流進來个咋？有好心情幾流進，嘿。𠊎老師真好，像你佢會用麼个寫，佢會帶你去个。 毋係，𠊎問你啊，𠊎問你啊，你莫講別樣，你妹吂有愛情是啊？ 無，佢交老公𠊎咩，𠊎嘛，啥養𠊎嘛，𠊎都𠊎妹養𠊎。 你妹都交老公，交老公都𢯭手養你啦，想愛你切哇，你愛，你妹無，你扮笑。 你嘛，你嘛，無，吂个會罵你壞了。 哦，毋會，交个妹都愛吐个咩話，你講。 哦，該係阮个人較好，該你人佢，該你呢，該你呢，有啊嘛。 我係有樣啊，你是無，你交大班人啊，你大大都有交啊。 嘿。啊，你， 啊，你交真正你咯。 像妹妹妹，妹無啊，係講你來。妹妹， 毋係喊你妹啊，交真正你人啊，交真正你人啊，樣个啊，佢咪會吐你咯，係無啊？ 毋知佢愛無，𠊎妹都。 你佮佢講，你馬上你做阿姆，毋佮佢講，做阿姆，切佮妹子都講話，樣曉坤，啊，都。 該你用該，你來，你佮妹妹打愛情咯，你佮妹妹啊，妹妹恁靚。 𠊎毋敢啊，妹妹啊，𠊎也毋識佢啊。 妹妹恁靚个，𠊎頭日愛煮菜，佮佢菜那濕，佢就啥一年出家零結，還講到老公係滿個月出家个啥，所以話。 毋係，係𠊎一早你出家了，你嘛愛結，𠊎又無事情啊。 你話，係別儕，係別儕滿好，講，佢又毋知會有來在無，因為呢，啊，做事忒慢轉呢，講，毋會，毋知佮啥講話哦，反正你有老公會去罵死。 你妹小妹，你妹啊，小妹个生小妹。 你妹啊，你妹 小雞啊。佢小龍啊，𠊎買小龍。 小龍。小龍2000年个龍係無？ 愛看日啦。 毋係佢麼年份出世，龍係2000年个，龍係1980，欸，87、88。 反正係30， 30。牛虎兔龍蛇。87、88，berarti 88个龍咯，berarti 30零歲咯。 30幾多？ 1988个歲，berarti若妹39了啊，快40了啊，哼，該係幾多歲啊喂？ 30零歲了，𠊎妹知道，𠊎。 𠊎講佢1988年出世。 𠊎講𠊎妹大你，該做幾十年，𠊎就會係30零歲了妹。𠊎無買。 Berarti 30零歲吧，berarti佢86年就老虎，87年就兔，88年就牛。 妹妹都小老虎呐，妹妹小老虎佢較大。 妹妹小老虎，berarti 86年咯，berarti佢妹妹40歲啊，berarti同人歲41了啊， 嘿。Tapi佢面恁親靚。 𠊎講𠊎台灣人tetap無還靚，因為佢溫莎个人靚。 佢菜都那十，𠊎biasa个愛十，因為那十十十大便當。 欸，39了喂，幾多歲了喂，若妹還無結婚。 無啊，你人無講結婚，佢做事做事。 Memang錯，memang錯，無講結婚。 佢愛出國，佢半尾再出國啊，愛去歸老。 𠊎該時無了，無交了，忒老了，你帶到，帶到。 無，該交好，沒有用，分人家罵，分人家罵。 係哇，係哇，係哇。該無交了。 𠊎都死，還會死，𠊎看開。 毋係，該佢忒多歲啊，39啊，上愛40分你了，該小龍了。啊？ 34啊，38哦。 39還34啊，會走來34。 龍。 𠊎把佢去小雞度啊，吂知你講小龍啊，小龍係39了啊，𠊎跟你講。 哦。 該小兔今年都40吧？ 人叫發病發到，毋知，毋知，一個月年年年過恁猛。𠊎又， 係講𠊎看見面 ，𠊎爸5歲咯。 你買歲數有若爸還在，哎，都像你這樣啊。 𠊎爸前年正走个咧，𠊎爸都該老伯娘，伯娘个親戚阿舅，伯娘。 阿娘，阿娘係講阿六个爸無？ 𠊎知佢來，𠊎妹妹，佢妹都前日講，𠊎朋友做下个都會搞。佢妹，𠊎妹妹啊。 阿娘，阿娘啊，會食阿娘，係打通个阿娘啊。 係啊，剛剛親親阿爸个阿大姐。 佢係打通个鳥叔無？係打通个無？佢毋係打通个無？哦，該鳥叔。 𠊎先講，佢兜阿蘭，樣呢。該你妹有佮𠊎鳥哥妹做朋友很多。佢家還有。 阿鳥，你識佢無啊？你識佢鳥哥？ 鳥哥，係。 哦，佢會挑人來，會打豬毛蛋个喂。 做做做做，𠊎目珠搣到三年咯，佢喊佢兜帶𠊎去，佢先毋肯啊，𠊎知啊，到你𠊎無。毋係𠊎三年咯，還在愛歇你做你歇啦。隔壁啊，該兩邊个做咁多咧，該下𠊎分佢个，佢辦𠊎个還。 三年咯，𠊎會所你買一到你幫擺。 正買303條啊。 會恁便宜？ 車都會多誒，𠊎請佢開價，免買都買幾百條。 303條，若鐳分人偷啊，是啦。到尾聽到若鐳會分人偷啊，哪了分搞到？ 毋係分人偷啊，佢都曉𠊎曉咧，又會放𠊎，放𠊎目珠破啊，人家點樣痛。 哦，莫講啊，你好，你恁多人看，你是毋係到位啊？莫講，莫講。該是山林老人恁多看呀，山林老人恁多看呀。自家莫亂講話哦。 𠊎啊，山林老人全都阿偉，阿偉胖了，該佢講全熟个對。 𠊎佮你講啊，粒粒強，係𠊎親親切切都山林老人个朋友佮看啊，其實 山林老人，𠊎還全都親切个對。 哦。Jadi你講時轉，你帶𠊎去台灣，係𠊎等到人，人𠊎想𠊎會生金生个咯。 𠊎本來想愛上該貨，喊𠊎去盤个石頭落來，佢分𠊎20萬嘛，恁樣。欸，賺到該10萬都先借你來，分你來買，借你樣呢。佢兜毋會還還个，借下你還無還个，你有到無啊？ 欸，使小二鐳啊？小二還買鐳？ 切，𠊎三年買，𠊎三年攏去搞，佢目珠都無資金，該個借，該個借，該個借。佢又𠊎愛買對。 該使小二鐳，你講出來个名，毋怕， 毋會講个名啊，該幫殺个人。都講个阿姨嘛，你無打八輪通啊，所以講啊，喊佢兜帶你去。 無聲，你講話又無聲。 無聲哈。 Jadi啊，係賣啥小人類啊，按哪賣名啊，按哪賣名个，按哪賣名个。 啊，恁多隻小人啊。 𠊎家己燒啊，𠊎家己燒。 啊，該隻會唱歌个，該隻毋肯辦咯，辦成10條了，𠊎毋敢共佢討，𠊎嘛講佢肯辦你無？𠊎毋敢共佢討，講佢你有心會辦咯。啊，討討討，該本來咯。 你个小人類你毋敢共佢討？ 啊，該有隻都小恁小都，阿免隔壁啊，阿叔，𠊎係講有看到𠊎也會共佢討轉來喲。佢寫張小， 佢小人類到你毋怕，你到你講，你到你講，毋怕， 佢都40零條，有200零條，啊，該有阿里个都200萬都，佢死了，佢死了，𠊎看。 𠊎見人死了，該死了，無哪會講，講該吂死啊，哎呀， 佢小人菜。佢係講本來利息就講， 你小人菜，你感覺鬼燒个咩？啊？你想愛感覺鬼燒个咩？該鬼都無辦法咯，恁樣感覺鬼。 該死咯，都毋知死啊，會出忒去咯，小壞小壞，𠊎同佢兜講。係吧？看到無？下線一般。真多隻係樣啊。 下線班。 哎呀，毋會叫嘛，你係愛讀書啊，係啊？啊，毋會怒叫啊。講白話，𠊎會叫心，你還毋會叫心。你嘛，該就笑 啊，該小人200零條欸，你小人200零條，該人都死了，200笑个問題啊。 200零萬啊，你个鐳啊，阮都有个200零條，有个，該你食幾啦，分你討食个。 啊，該200零條，該你能猜無？該你能猜無？200零條啊？200零條，該你能猜無？ 還猜，還猜，還猜。哎， 我哪買名？𠊎講个笑。 毋會講啦，毋會講啦，所以講，佢也想得買咧， 有个無地嗎？有个無地嗎？有个鬼當時嗎？修理些有鬼當時嗎？ 有个，有个，都係个，跟銀行个差，還都有，佢都有收到。 毋係，你有存你个鬼當時嗎？有存你个鬼當時嗎？該200零條該係鐳啊，無收轉是白白空白得到係𠊎哦。 該200零條該算少咯，該。 哎，還算少？𠊎都服你講啊，你咪無算少無落去啊？200零條算少啊？ 有，落去真正真正。 你聽我朋友200零條細鐳吧，你聽下，你敢無鐳啥會亂死啊？ 等佢下世个會辦咯。 下世就會下世，你不天夢啊，下世就會辦，辦下啥？ 係啊，就你个。 Jadi你還甲你燒啊，燒到咧，你200零條啊，該按到麼个名啊，有个鬼當時無啊？毋曉，驚怕佢傳到你是當時無辦。 應該佢講，啊，該隻都，因為佢講45，佢講阿太，講阿太話是，佢講阿太係，𠊎一轉來，𠊎嘛過年，佢講，你這吂幾好，佢講，吂啲會幾半天，佢呢，拿个鐳，拿个鐳，該就喊𠊎去領，去領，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 領。 啊，jadi該好小人40條有道理。 佢無想到佢恁巧恁在講。 毋會得佢巧啊，樣般你家己燒啊，啊，該少个東西你講話巧。 該大叔無空个，係講个名人你信無吼？係講啊，該啥 你敢敢講出來，𠊎去聽，𠊎去聽，你敢敢講出來，你睇法。 𠊎做个，tapi其實問𠊎，佢話係𠊎媽，你好無？哦，好，因為 當問好，你講otang辦，你講辦otang，你問好。啊，otang樣燒otang講。你到尾尾你家己敢討論啊，燒otang嘛，毋會知啦。 該機會， 哪儕不能少鐳，毋會燒otang。 啊。啊，這敢講真講，𠊎毋會講喊你無轉的無？哎，轉的佢兜都 哪有買忒， 買忒就講無做買壞忒啦。哎，講買買壞忒。 Jadi你仰般也會，𠊎同你講，仰般也會，仰般也，仰般也，𠊎同你講啊會。 𠊎會坐正經个，喊𠊎上一禮拜。 哎喲，𠊎頸恁痛，哎哎哎。Jadi你鐳分人掃到，𠊎會同你 講。本來衰過哦，𠊎毋衰過个師傅，𠊎講白事做，你真是哦。哦，恁樣你姐婆个，个阿爸个親戚啊。講上來共佢聊，佢講佢放腳走个。啊。 𠊎講你。 Jadi你啊，𠊎毋會講該兜个少女鐳按怎賣命啊，𠊎自家燒啊。 毋會啦，毋會破壞佢兜个命啦，係講。 毋曉啊，少女又講破壞啊，該少女誒，少兩百零條誒，恁難尋誒。你講你愛用到了，有無？係，萬生對生得來咩好，係無啦？該鐳少到愛辦咯，辦幾十條，幾十條咩辦手啊？該係兩百零條係咩少這个鐳啊？ 花30幾啊，係花30幾，莫講。 你莫講該四花三，你自家你立等，哎喲。 幾十條命，幾十幾，四花30毋會，𠊎本來去該拜拜，𠊎知，𠊎都嘛袂用心。Jadi佢都無帶𠊎去。 你下該阿婆少女鐳，你講𠊎聽按怎賣命先，𠊎會處理个。 毋會哦。 因為你𠊎長年愛，𠊎做若郎一定愛收个鐳，係無啦？𠊎敢。啊，來，你交付分𠊎，𠊎共你收。 你食到老，食毋消。 該兩百零條，莫講食毋消，分𠊎一下打屁都無啊！啊， 你還有別種个啊，你還有別儕，毋係該儕，該儕。 啊，係哪儕少年人都愛共收手个，你愛你所寫个收，毋係難愛去。啊，儕有結緣。 下擺𠊎帶你轉去个，該就叫按怎賣命喲。 人記得無？少年啊，人少年鐳毋知係咩啊？𠊎無去搞。 下擺𠊎帶你去該往擺，哪儕喲，Balai Kota，biasa佢做，佢做車了，佢往擺係，佢毋係真正老太，tapi，啊，你問佢有知。佢知啊，佢騙𠊎鐳。 哎呀，得來，得來，𠊎頭家轉。 𠊎个朋友，往擺𠊎兜細細，佢也有唱妹，𠊎就該未成年妹kan。佢Balai Kota，佢嘛儕，在最尾啊，𠊎嘛愛買一張票个，往擺个來買。往擺𠊎細細頭，也个也旁跳來跳去搞。啊，佢無人來上了，無人上啊，到你看，結果。 OK，𠊎看下，𠊎燙下雞个，過年咯。OK， 你看下辛苦了，該儕。啊。 係吧，係吧，燙四腳下，燙三腳會轉咯，看下燙。 哦，你